สวัสดีพ่อแม่พี่น้องสู่ทุกคนครับ สวัสดีเอฟซีบ่าวคำเซียนอีสานนำเด้อครับผม มื้อนี้พ้อกันยามเช้าครับผม เช้าวันอาทิตย์ที่ 3 เมษายน พ.ศ. 2565 ครับผม นี่เป็นบรรยากาศยามเช้าครับผม หลังจากฝนตกมื้อวานเนาะครับ บ่าวคำก็บ่ได้ลงคลิปนะครับผม เช้านี้หนาวหนาวพี่น้อง 20 องศาครับผม นี่ครับทางทุ่งนาเนาะครับผม นี่ก็สิเป็นวัดบ้านผักบุ้งนะครับ เจดีย์แปดอรหันต์เก้ายอดนะครับผม อันนี้ก็สิเป็นทางลงไปหาเห็ดเฮาเนาะครับผม ป่าเห็ดเฮาก็สิอยู่ฝั่งห้วยทาบ้านผักบุ้งนะครับผม ตอนหน้านี้ก็สิเป็นสะพานเนาะครับผม สะพานห้วยทาบ้านผักบุ้งนะครับ พิกัดป่าก็อยู่บ้านผักบุ้งเลยครับพี่น้อง สำหรับคนที่อยากมาหานะครับผม นี่ทางเข้าป่าเฮาครับ นี่ก็สิเป็นซุ้มประตูทางเข้าป่าเนาะครับ ป่าฟรีครับ บ่ได้เก็บบัตร นี่ก็สิเป็นบรรยากาศหนองบัวนะครับ ป่าหนองบัว ฝั่งห้วยทาครับผม หนองใหญ่แฮงพี่น้อง ครับ มาฮอดป่าเฮาก็มาเห็นดอกแรกเลยครับผม เห็ดเผิ้งขาลายหรือเห็ดเผิ้งหวายนะครับ รสชาติก็สิขมนะครับพี่น้อง เวลาแกงก็ใส่บักแข้งนำแหน่จักหน่อยนะครับผม มาครับ มาเก็บนำกันเลยครับผม นี่ครับ ตัดขา เบิ่งสะออนดอกเพิ่นงามๆ พี่น้อง เห็ดขาลาย ออกใหม่นะครับผม มาครับ ดอกที่สองของเฮาก็สิเป็นเห็ดรังแหล่นะครับผม เห็ดรังแหล่ใหญ่พี่น้อง ครับ นี่บ่าวคำก็สิเก็บให้เบิ่งนะครับผม นี่ดอกใหญ่ๆ ขาตันๆ เลยครับพี่น้อง นี่ครับ ดอกน้อยเพิ่นครับพี่น้อง ดอกจุ่มเห็ดรังแหล่เนาะครับ ดอกใหญ่เพิ่นครับ ดอกบานเพิ่น เห็ดรังแหล่นะครับ สามดอก นี่พี่น้อง เพิ่นดูดขี้ดินขึ้นครับ ถืกฝนมื้อวานครับ เลยผุ กีบดอกเพิ่นเนาะพี่น้อง เก็บเอานำแหน่ นี่ดอกที่สองครับผม เห็ดรังแหล่หรือเห็ดหน้าแหล่นะครับ รสชาติก็สิหวานครับพี่น้อง ดอกที่สามครับ นี่ครับพี่น้อง บ่าวคำเกือบเหยียบครับผม อยู่เลาะๆ ขาเลยเนาะครับผม นี่ครับ ดอกนี้งามๆ พี่น้อง สีม่วงงามขนาดครับผม ใส่กะตาเฮาครับ นี่อีกดอกหนึ่งครับผม เกือบแม่นแต่เหยียบ โอ้ สองดอกพี่น้อง เพิ่นอยู่ซ้อนกันครับผม นี่ดอกใหญ่ๆ พี่น้อง เห็ดรังแหล่ใหญ่เนาะครับผม นี่สองดอกเลยครับ งามแฮงพี่น้อง นี่ครับ อีกดอกหนึ่งตั้งอยู่ในเป็นแปนเลยครับพี่น้อง ย่างมาอีกสองสามก้าวพี่น้อง มาพ้อเห็ดจุ่มนี่ครับ เห็ดรังแหล่พี่น้อง เบิ่งแหน่ ออกเป็นพุ่มเป็นพุ่มอยู่พี่น้อง เบิ่งครับ พู้น ดอกบักงามหนึ่งพี่น้อง พวมงะงะส่ำหนึ่งครับผม หมู่นี้มีประมาณหกดอกนะครับผม ดอกที่สองครับผม ดอกที่สามกับดอกที่สี่พี่น้องเบิ่ง กำลังเป็นไข่ บ้านผมเอิ้นเป็นไข่นะครับ เห็ดรังแหล่ นี่ครับผม ขาใหญ่ๆ พี่น้อง พู้น ขาใหญ่ๆ อ้วนๆ พี่น้อง เบิ่งแหน่ นี่ครับ ว่าแต่ดอกน้อยเพิ่นครับพี่น้อง เศษดอกเพิ่น นี่ครับ ย่างมาอีกก็มาพ้อเห็ดขาวดินครับผม ขาเพิ่นเน่าแล้วครับ ถืกฝนเนาะพี่น้อง มาพ้อเห็ดอีตันครับพี่น้อง นี่ครับ เห็ดอีตันดอกหนึ่งครับ กำลังงามเลยครับ มาพ้อเห็ดขาลายอีกแล้วครับพี่น้อง ดอกกำลังงามๆ พอดีเลยครับผม นี่ครับ งามงามพี่น้อง มาพ้อเห็ดเผิ้งกระเบาครับผม ย่างมาได้คราวหนึ่งนะครับ เห็ดเผิ้งกระเบา หรือว่าเห็ดเผิ้งคามนะครับผม อันนี้สิดอกจูม กำลังงามๆ พอดีเลยครับพี่น้อง เบิ่งครับ ครับ มาพ้อเห็ดอีตันครับผม อีตันกำลังออกนะครับ นี่ครับ หามาอีกกะพ้อมาอีกเรื่อยๆ ครับพี่น้อง เห็ดอีตันครับ ดอกนี้ก็สิเคลียร์ถืกเพิ่นเนาะครับผม นี่ดอกจูมเพิ่นครับ นี่ครับ เปิดใบตองมากะพ้อครับผม แฮงเคลียร์แฮงพ้อครับ เห็ดชนิดนี้ เพิ่นสิออกเป็นหมู่เป็นจุ่มอยู่นะครับผม ถ้าหมั่นเคลียร์กะหมั่นได้ครับ นี่ครับ เคลียร์เบิ่งนะครับผม นี่ครับ เคลียร์มากะมาพ้ออีหลีครับพี่น้อง นี่ครับ นี่ครับ เอากะต่าตั้งไว้เลยพี่น้อง ดอกนี่ ดอกจุ่มๆ ครับผม นี่ครับ เคลียร์ถืกลมป่องงองลงเลยพี่น้อง นี่อีกดอกหนึ่งครับ หักเคิ่งเลยพี่น้อง ขากับดอกไปคนละทิศคนละทางกันเลยครับ นี่ครับ อีกดอกหนึ่งครับ เคลียร์มา พ้อดอกเฒ่าเพิ่นก่อนนะครับผม นี่ งามแฮงพี่น้อง นี่ดอกจูมเพิ่นครับ เห็ดอีตันสิคล้ายกับเห็ดน้ำหมากหรือว่าเห็ดก่อนะครับ แต่ว่าเห็ดอีตันนี่ สีแดงเพิ่นสิบ่เต็มดอกนะครับผม เพิ่นก็สิมีสีส้ม สีเหลืองมาปนนะครับ ก็สิงามไปคนละแบบนะครับผม ดอกสิบ่ค่อยใหญ่แฮงนะครับ นี่เห็ดขาวดินครับพี่น้อง เพิ่นออกมาแกมกับเห็ดอีตันนะครับผม นี่ครับ ดอกกำลังงะๆ ส่ำหนึ่งครับพี่น้อง นี่จูมเพิ่นครับ เห็ดอีตันครับพี่น้อง เบิ่งแน่ดอกนี่ สีสดงามแฮงครับ นี่ครับ สีแดงจึ่งคึ่งเลยพี่น้อง ดอกน้อยเพิ่นครับ ว่าสิบ่เอาแล้ว มีดจิ้มถืกเพิ่นนะครับ ถ้าบ่เอาเลยเพิ่นก็เน่านะครับ นี่พ้ออีกแล้วครับ นี่ครับ มีดจิ้มถืกหักจ่อยพี่น้อง เห็ดอีตันครับผม พ้อเรื่อยๆ ครับ มันหมานครับมื้อนี้ มาเด้อ ไผสิซอยบ่าวคอมถือกะต่าครับมื้อนี้ พ้อมาเรื่อยครับพี่น้อง มื้อนี้มาคนเดียวครับ บ่าวบิ๊กบ่มานำ หนาวนะครับผม บรรยากาศ 20 องศา พี่น้องว่ามันสิหนาวปานใดครับ คิดเบิ่ง ฝนตกมื้อวานกับมื้อก่อนเบิดมื้อเลยพี่น้อง นี่ครับ มีดอกใหญ่ก็ต้องมีดอกน้อยครับผม ดอกจูมครับพี่น้อง จูมกำลังงามๆ ครับ แกงแซ่บคือกันเด้อครับพี่น้อง แซ่บคือจั่งเห็ดรังแหล่นี่แหละครับ แต่เห็ดอีตันนี่มันสิแก่นกว่าอยู่ครับ เห็ดรังแหล่ก็สิบ่อยากแก่นส่ำเห็ดอีตันปานใดนะครับผม เห็ดอีตันสิแก่น แกงแซ่บครับผม พี่น้องเบิ่งครับ มาพ้อเห็ดขาลายครับผม ดอกใหญ่ๆ พี่น้อง ดอกงามแฮง นี่ครับผม พู้น ยังแก่นๆ เลยครับพี่น้อง นี่ครับ นี่ครับ เห็ดของเฮาที่เก็บมามื้อเช้านะครับผม รวมๆ มา เห็ดขาลายอีกดอกหนึ่งครับพี่น้อง อันนี้ดอกน้อยเพิ่นครับ มาพ้อเห็ดรังแหล่อีกพี่น้อง ฮ่มนี่ กำลังจุ่มๆ ครับผม มาพ้อเห็ดขาวดินครับพี่น้อง ย่างไปเรื่อยก็พ้อไปเรื่อยครับ เช้านี้พอได้เก็บอยู่ครับผม นี่ครับ อีกดอกหนึ่งครับ ดอกจุ่มๆ เลยครับพี่น้อง นี่ ข้างๆ กันครับพี่น้อง สองดอกครับ นี่อีกดอกหนึ่งครับพี่น้อง เบิ่งดอกนี้ครับ ขาใหญ่ๆ ครับ เห็ดเขาดินใหญ่นะครับผม นี่จุ่มเพิ่นครับ จุ่มเพิ่นถืกฝนนะครับ ดอกนี้ นี่ครับ ย่างมาอีกก็พ้ออีกครับพี่น้อง หมานๆ ครับเช้านี้ กับบ่าวคอมเส้นอีสานครับผม มาเก็บกันเลยครับผม นี่ เอ้อ หลุดจ่อยพี่น้อง เพิ่นพลอยนะครับ เพิ่นถืกฝน ขาเพิ่นเลยเปราะนะครับ นี่ดอกหนึ่งครับ เห็ดอีตันครับพี่น้อง ดอกกำลังงามๆ เลยครับ นี่สองดอกติดกัน จุ่มเพิ่นครับ สองจุ่ม เห็ดรักแร้หรือเห็ดนาแลครับผม เห็ดอีตันพี่น้อง สองดอกครับ ถืกฝนมื้อวานครับ เลยบาน นี่พ้อมาอีกครับพี่น้อง นี่ครับ ดอกนี้อยากสิเฒ่าแล้วครับผม ใช่ เฒ่าแล้วพี่น้อง เอาบ่ได้ดอกครับ เอาไว้ให้เพิ่นเป็นเชื้อนะครับผม นี่ครับ หม่องหยำถิ่มว่าหั่นพ้ออีกดอกหนึ่งครับ เคลียร์ใบไม้ขึ้นก็พ้อไปเรื่อยครับผม เห็ดเขาดินใหญ่ครับผม ครับ นี่เห็ดของเฮามื้อนี้นะครับผม ก็ได้พอแกงแล้วพี่น้อง บ่าวคอมก็สิออกเมือก่อนครับผม ขอบคุณทุกการรับชมครับผม ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามให้บ่าวคอมนำเด้อครับผม ไว้พ้อกันคลิปหน้าครับ ฝากเป็นแรงเชียร์แรงใจให้บ่าวคอมนำเด้อครับผม นี่ครับ เห็ดของเฮางามๆ มื้อนี้ครับผม บรรยากาศทางออกเมือของเฮาครับ นี่ครับ อีตาเว็นก็ขึ้นสูงแล้วพี่น้อง ครับ บ่าวคอมออกไปหารถก่อนครับ ขอบคุณทุกการรับชมครับผม ขอบคุณครับ